예, 그래서 요새 같은 환절기 때 알레르기 비염이나 축농증이나 또는 기침을 하거나 여러 가지 그 질환이 있을 때 아스피린 대체하실 수 있는 좋은 음식이 있습니다. 바로 파인애플입니다. 파인애플. 신선한 파인애플 주스는요, 기침약보다 훨씬 더 효과적으로 이 점액질을 녹여냅니다. 그래서 천연 기침 치료제로 활용할 수가 있습니다. 브로멜라인이라고 하는 중요한 효소가 들어있습니다. 그래서 폐기관이 안 좋으신 분들, 특별히 호흡기에 질환이 있는 분들이나 부비동에 축적되어 있는 이 점액질뿐만 아니라 점액의 생성을 줄여주는데 파인애플이 굉장히 도움을 줍니다. 그래서 알러지 비염이 있거나 세균성 비염이나 부비동에 문제가 있는 분들도 파인애플을 자주 드시고, 이 파인애플에는 브로멜레인 성분이 단백질을 분해하는 효소가 많이 들어있기 때문에 혈액 안에 있는 이 불순물을 많이 녹여줍니다. 단백질, 지방 이런 것들을 녹여주고 피를 맑게 해줘서 면역력이 쑥쑥 올라가게 하고요. 암을 예방하고 보호하는 데 굉장히 좋은 성분인 망간이 많이 들어있습니다. 소장에서 먼저 이렇게 흡수가 쫙 된 다음에 혈액을 이렇게 따라서 순환을 하면서 혈액 안에 있는 섬유소나 단백질이나 불순물들을 쫙쫙 녹여줘요. 그래서 혈액을 맑게 하고 혈액순환이 원활하게 이루어지게 해서 심장질환이 있는 분들, 스텐트나 바이패스 하신 분들은 특별히 파인애플을 자주 드시면 상당히 좋습니다. 사실은 부작용이 없이 아스피린을 대표할 수 있는 천연적인 치료제입니다. 그 다음에 소염 진통제 대신에 활용하셔도 됩니다. 염증이 심하고 통증이 있을 때도 염증을 진정시켜주는 소염 진통제로도 활용하실 수가 있고요. 염증 치료에 아주 안전하게 섭취하면 좋은데요. 염증 물질을 제거해서 축농증이 심하신 분들은 주부님들이 파인애플 주스를 조금 자주 해서 먹이세요. 인후염이나 폐 기관지염, 천식 있을 때 가래를 얘가 삭혀줍니다. 알러지 비염에 부비동에 염증이 있을 때도 얘를 싹 녹여줘요. 파인애플을 드실 때 주의사항이 있습니다. 설익은 파인애플이나 그 주스를 마시게 되면 심한 설사나 구토를 유발할 수가 있습니다. 그래서 파인애플이 덜 익었을 때는 조금 더 숙성시킨 다음에 드셨으면 좋겠고요. 파인애플에 딱딱한 부분이 있죠. 고부 코어를 많이 섭취하게 되면 이 부분 섬유 뭉치가 소화관에 형성될 수가 있기 때문에 좀 주의하세요. 또 파인애플을 많이 먹어서 브로멜레인의 많은 양을 섭취하게 되면 어떤 분들은 알러지가 좀 있는 분들이 있습니다. 그래서 피부에 발진이 일어나기도 하고 구토증을 유발하기도 하고 설사를 하기도 하고 과다한 이 월경 출혈을 할 수도 있습니다. 브로멜레인 성분은 일부 약물과 상호작용할 수가 있습니다. 특별히 이제 항생제나 항응고제, 혈액희석제, 항경련제 또는 바르비트루산염이나 벤조디아제핀이나 불면증 약이나 항우울제를 복용하시는 분들은 파인애플을 드시지 말라는 게 아니라 너무 많이 드시지 않도록 주의하시기를 바랍니다.